Hello， 大家好，有小伙伴想看之前家办年货啊，那我们先得把冰箱清出来啊，2个冰箱全部拿出来，看看几天能清掉。清完了带你们一起办年货哈。开门大吉。我们从这个大冰箱开始，其实也没多少。这上回的这个饺子，还有猪肉呢，这是鸡肉，黄花鱼。开始全部拿出来，然后分门别类，看看能吃几天。不帮忙啊！那这个小的那个。这就全拿出来了，小冰箱也是全拿出来了，就剩冰块了，就是给小伙伴们寄辣白菜时候用的冰块。画风好看吗？恐怖啊，这么多。老公，今天我申请做饭，允不允许？允许啊。做不出来5星级的，但是我可以做出家常菜。4星级的呀，小伙伴们肯定愿意看家常菜，特别是金导做的。我们现在分类一下啊，把肉呢放到一块儿，配料啊放到一块儿，都分一分，这样的话下回找的时候好找。我粉丝送的，姥姥粉丝送的，姥姥朋友剩一个了，姥姥朋友送的。这个是五花肉，这个也是那个。그 김치는 김치도 해라. 김치는哇，这么冷的天，哦，天哪，真的像在逛超市一样，拿个盆儿逛。甩卖了啊，甩卖！论斤称了啊。论斤呢？1斤1块钱。收刮的食材，然后给你们做出什么菜呢？秘密。开始搜了啊。剩下的全是鸡肉类了。好嘞，哎呀，板板正正。整理好喽，最上面都是猪肉。昨天剩下的豆沙馅、糯米粉。搞出来一共9个，咱们去煎一下。就这个面火烧。맛죽인다，봐봐。太香了，尝尝，香的可香了。朋友送的那个，你那个胡萝卜呀，不应该切这么粗，胡萝卜属于稍微硬一些嘛，所以咬起来费劲。海鲜饼切肉棒，我自创的。好，放海鲜饼。放点酱油和蚝油、白糖，再放点水。你看金导做饭就是豪横，切都不带切的，直接在锅里切，然后往旁边倒点油，直接炒了是吧？你以为洗碗那么容易啊？能省则省，明白吗？一看就知道你是对美食没有要求的人。这条是吃完不饿死就算了那种。哎呦我天哪，把我说的。现在直接开锅了，油都没有。呀，那油蒙的感觉。俺们个。吃油。晚上看看这个好不好吃啊？
너무 그렇게 하는 거 아니야? 这叫生活。 자기야 대충 해도 보라 되게 맛있게 생겼지? 这里放那个烟熏五花肉啊，上次那个剩的五花肉可不能浪费。 맛있겠다. 배고프신다. 后来加了点牛肉粉和白糖， 味不够啊？味儿有点淡淡的。 아, 냄새 좋다. 好累，大白菜好累。哇，回来啦！小导演回来啦！ 아빠 홀 뺐어. 洗手啦。还有皮蛋。好烫！你今天要做什么？哇，好烫好烫！做完了。做完了。你看一下有没有你喜欢的。哦，好烫！那什么东西啊？ 蟹肉棒. 여기 있어. 也不 네, 烫。剪子了呢. 아니. 후후 불었어. 후후 불어. 아, 또. 따가워. 맛있나? 맛있지? 뭐야 이제 없어지간이 되게 맛있답니다. 응, 원래 그래. 근데 없어지려면 더 맛있어. 원래 맛있어. 맛있어? 응. 이거 할머니가 뭐죠? 할머니가 보내준 거잖아. 做什么？我们这里自己家做的。没有这种我们这种。我就说嘛，我们超市旁边呀、不管什么超市我都去过了，然后没有皮，然后没有这么松软的这种。松软啊，这表达很到位啊。真的很松软。 다 티해가지고 不成样子了都。这看就没有事了。这不是我的刀艺差呀，谁都切不好这个，对不对？对，爸爸估计也切不好。是的，你挺配合呀。 지인이 그거 보면 그거 먹어. 아이고 사람은 정치 거다. 알려라 지연아. 아이야 밥 먹자. 올라가 봤는데 거기. 아이고. 뭐 이때까지 뭐 하고 있다 이제 손실 온다 그래? 要想死路过，留下买路钱。哎呦妈！ 형님이 참 잘해. 친구가 보내준 거. 그 친구가 보내주고. 됐어 나만 먹을래. 김치에도 먹을래. 그래도 겐지리 생이 맛있다. 싼 거하고는 매밥이야. 이거 맛있어. 맛있어? 맛있어? 엄마 지은이를 위해서 한 거야. 主要是这泡菜好。 지은이가 그거 맛있다잖아. 지은이가 좋아하는 실빵하고 냉이잖아. 먹어보자. 괜찮다. 맛있지? 이 찬로 반찬하고 똑같아. 똑같은 게 아니고. 얘는 없어지간이 맛있대. 아니야. 이거 부산도 똑같은 게 아니고 이게 더 이거- 많다. 더 오늘 맛있어? 오늘 이거 없으면 지연이 얼굴 인텔라. 아니야 이거 먹을 거야. 이게 인텔라. 맛있어?我感觉这里面的欧蛋鸡一个맛있어. 같이 먹고 해. 爸爸，你尝那个蟹棒。 뭐해도 드세요. 뭐. 그 너에 짜 이거. 요거 나 한번 먹을게. 밥 먹기 이거 하나만 있을 때. 맞아. 자기 한 거 떡. 나 절반 먹을 수 있어. 내 거만 빡이야. 이게 자주 안 먹어 그냥. 밥도 나 먹고. 식으면 더 맛있어. 식어서 다시 또 덮이면 더 맛있어. 그래? 그만 해놓으면 걸줄 크이다. 너 추영 좋아한대. 아, 놈이 줘야 맛이 없어. 잉해. 딱딱해. 이처럼 밥이 너무 빨리 내려가. 그래? 응, 이 떡도 되게 맛있어. 완전 맛있다. 그래? 얘네들이 막 그거 칭찬을 많이. 지은이는?
아 이거 맛있다 이거. 이거 봐. 그거 완전 짱. 입도 돌아 조금 해가지고 그냥 무슨 맛있는 거 숟가락 퍼먹을 내 숟가락 더 크게 들어가니까 이렇게 들어가지. 맛있다. 맛있어. 맞아? 맛있는데 배불리. 饱了。 弄那把 아 맛있는 게 다행이다 야. 보아하면 알라지야. 야, 안 먹길래 그렇지. 안 그러면 이거만 먹으면 부끄러워. 太实诚了。爸爸，下次 speak。祝生日农业